전통 문화들이 쭉 이어져 내려오는 게 정월 장입니다. 근데 이제 한 달간 2달 정도 가면하는데 뭘 가지면 올해는 작년같이 비가 좀 들어와서 풍년농사 줬으면 좋겠습니다. 게으르지 않게 항상 열심히 하려고 노력하는 그런 다짐을 하면서 좀 감사하는 그런 한 해가 좀 되면 좋을 것 같고요. 불안하거나 짜증내거나 이렇게 성내는 마음을 잘 지켜보고 그거를 비울 수 있는 수행을 하도록 더 열심히 노력하겠습니다. 올해는 정말 얽매이지 않고 자유롭게 활기찬 한 해가 되었으면 좋겠습니다. 얼른 빨리 코로나 종식돼서 얼굴 보고 함께 활동했으면 좋겠습니다. 모든 사람들도 올 한해 정말 의미 있고 행복한 한 해 보냈으면 좋겠습니다. 봄 닿는 대로 열심히 하겠습니다. 그래서 제가 좀 더 노력해서 더 많은 배움을 갖고 여러분들과 같이 소통하도록 하겠습니다. 우리 무등스님 그리고 오른쪽 코로나 그렇지 도! 독이다 도!